안녕하십니까. 매직 맥가이버 자동차 고장 예방 배신기입니다. 이렇게 우리 레미콘 차 우리 또 오늘 오셨습니다. 우리 라세파워를 5년 이상 장착하고 계시고 차를 여러 대 바꾸면서 이전 장착해갖고 잘 사용하고 계신 게 또 그 소개로 또 장착하고 계신 분이 잘 사용하고 있고 도대체 뭐 정비공장 갈 일이 없다니까 이렇게 또 우리 장착하신 고객님 소개로 오셨습니다. 지금은 소개로 이렇게 많이 왔어요. 왜 그러냐면 세월이 지나가니까 우리 라스파는 세월이 지나가면 증명이 됩니다. 다른 거 뭐 있겠습니까? 세월이 지나니까 증명이 돼 가지고 확실히 고장이 덜 난다는 게 증명이 되고 차 성능이 좋아진 걸 확인이 돼 가지고 이렇게 오십니다. 이 레미콘 차가 사실은 유로6에 적응이 안 되는 차예요. 시동을 많이 걸어 놓잖아요. 네, 맞아요. 그러니까 DPF 쪽에 이게 에러가 많이 뜨고 또 스카이 그 뭐 크레인 같은 거 뭐 시동 계속 많이 걸어 놓고 하루 종일 일하는 차들 전화 많이 받습니다. 근데 장착해 가지고 헬타 관리만 제대로 하면 진짜 대박입니다. 이거 제대로 사용하신 분들은 좋다고 난리죠. 우리 사장님 그래가지고 좀 오셨어요. 지금 양산 쪽에 몇 대 달아놨거든요. 그분들이 잘 쓰고 계시는데 그 같이 우리 사장님이 아는 분은 몇 분 있어요. 한 두 분. 저분 어떤 분? 두 분하고 다른 사람 또. 우리 회사에 2대. 그분들이 뭐라고 그러던겨? 뭐 좋다하죠. 뭐 그분들은 단지 오래됐어요. 그러니까 뭐 정비공장 갈 일 없다죠. 운전이 편하다는데 그분도 저 다리가 아파갖고 혼나는데 다리가 안 아프대. 맞아요. 그 악셀 페달 받고 그리고 또 이게 시멘트 먼지를 많이 먹잖아요. 내가 이거 처음 시작할 때 초레라로 운전하면서 했거든요. 용접 발전기를 갖고 다니면서 오일 정리기가 너무 좋았고 나 쌍용 벤츠에다가 용접 발전기를 아예 얹어 갖고 다니서 투자 본다고. 그래갖고 도커에서 컨테이너 했으니까 도커에서 나란히 있다가 당신 오일을 한번 찍어봐. 내 오일 한번 찍어봐. 나는 몇십만 20만 뛰는데 당신 오일 간지 얼마 됐어? 얼마 안 됐대. 그러면 5,000km 넘었죠? 그러니까 넘었대. 그러면 딱 손을 만져보면 내 오일이 더 매끄러웠거든. 그리고 이물질감이 없어. 유튜브 많이 봤어요. 유튜브 많이 봤죠. 그런데 이 차가 몇 년식입니까? 18년식. 그러면 이제 8년 차 나네. 몇 킬로 탔어요? 28만인가. 근데 킬로가 의미가 없어요. 시동 걸어놓고 이거 계속 돌린 게 오히려 죄악이니까. 8년 동안 얼마나 그 시동 바퀴 굴러가는 시간보다 시동 걸어놓은 시간이 더 많았죠. 그러니까 세워놓고 골병 들었대요. 그리고 내가 제일 먼저 시멘트 공장 레미콘 회사에 갔거든요. 이렇게 좋은 건 레미콘 회사에 해야 된다고 갔더만 이 시멘트 먼지를 그 공장장이 걸더라고. 아 이거 좋은 건 맞다고. 어찌 하냐고. 그러니까 시멘트 가리를 못 끓는데 에어컨 하나에서. 그렇죠. 그래갖고 보링하려고 올펜 밑에 해보면 시멘트 먼지가 거기에 들어가갖고 가다마리가 돼 있답니다. 그거 망치로 두드리면 그게 오일 속에서도 가다마리가 돼 있대. 맞아요. 맞죠? 그러니까 그게 결국은 너무 미세한 건 못 그런데 우리 걸 가면 걸러진다는 얘기죠. 오일 속에서 이렇게 돌아다니는 물질이. 그래서 오일 교환할 때쯤 되면 거친 느낌이 오는 것은 에어컨 안으로 들어가는 이물질이 많아요. 아무리 에어컨 같은 거 해도 공기 들어가는 나이도 빨리 들어가거든. 그렇죠. 그래서 오일을 열심히 간 결과가 어떤 거 한지 한번 보여드릴게요. 오일 열심히 갈고 나면 결국은 메탈 베어링이 이렇게 벌겋게 사라져 버려. 이거 지금 오일 열심히 간 차예요. 그리고 여기서 이제 교환을 해야 되는데 교환을 안 하면 이렇게 안에서 따라 돌아 버려. 왜 공간이 있으니까 키가 넘어가 버린단 말이에요. 원래는 이렇게 키가 있잖아요. 키가 있는데 이 안에서 달아지면 어찌 되겠어요? 키가 넘어가 버려. 그래서 우리 걸 장착을 하면 색가루가 나온 걸 확인을 해가지고 이 차가 보링발을 쳤다. 견인되기 전에 엔진 바로 붙기 전에 제발로 보링을 갈 수가 있어요. 근데 희한한 것은 유로6는 그런 것도 없어. 왜? 열하고 카본 때문에 맞아요. 이렇게 달아지기 전에 먼저 보링 들어가 버리더라고. 내가 거의 다 그래요. 그래서 열 잡아주고 카본 잡아주고 오일 좀 항상 세월 정도 유지하면 고장과 노화를 방지할 수 있다. 그걸 장착하면 됩니다.